Oya, wait there, boy, abeg. No, okay, no, sir. Okay. You see, small, small. Which one fine? But, oh, no. No, no, shine, master, okay, on. Yeah, come, come, come. No, leave am. হতায় আছে দে, পৃথিবীর শ্রেষ্ঠ জীব অইলদে মানুষ। আঁই মনে গরি দে পৃথিবীর শ্রেষ্ঠ মাদারচোদ অইলদে মানুষ। ইয়ান হনো পশুর হাজ ন। ইয়ান অইলদে আঁরা মাদারচোদ মাইনষর হাজ। কেনে ফাল্লি দে বাজি তোরা? তোরা তো বেডা মানুষ রূপে জানোয়ার। উগ্গুয়া বিলেরে নিচেদি অন ধরাই দিয়েরে কিভাবে অনর ভিতরে জ্বলাই দর, জিয়াদা, জীবিত। পশুরে নইলে বিবেক, জ্ঞান ন দে। কিন্তু আল্লাহ রব্বুল আলামিন তো আঁরারে তো পৃথিবীর যে মানুষ অক্কলরে জ্ঞান, বিবেক, বুদ্ধি, হাত্তুন কেনগরি চলা ফরিবো ন ফরিবো, আল্লাহ তো ইয়ান আঁরারে দিয়ে। কিন্তু আঁরা পৃথিবীর শ্রেষ্ঠ মাদারচোদ মানুষ অইয়েরে, আঁরা নিজেরা পৃথিবীর শ্রেষ্ঠ মাদারচোদ। যদি ন অইতাম, তইলে আজি এইল্লা উগ্গুয়া জলজন্ত জীবিত উগ্গুয়া পশুরে অনর ভিতর দিয়েরে ন ফুইত্তাম। আঁরা মানুষ অক্কলর আহল জ্ঞান হত্তে খুলিবো, এত কিছু যারগই দুনিয়ার নিজে। সাপ্তা ভুতুরে হবার যে ভূমিকম্প গেইয়ে, মানে হিসাবর বাইরে। মানুষর আহল জ্ঞান বিবেক এজো ফর্যন্ত ন খুলের। আঁরা হত্তে বিবেক জাগ্রত অইবো, আঁরা মানুষ অক্কল আঁরা নিজেরা এজো হইত ন ফারি। আহা। এই বিলাউয়া যে হতটুকু হষ্ট ফাইয়ে, একমাত্র এই পশুয়ে জানে। আর যেগুনে ফুরাত দিয়ে, এগুনরে যদি এন্ডিল্লা অনর ভিতরে যদি এক্কানা নিচেদি উগ্গুয়া হাঁসা ভুতর বন্ধ গরি রাখিয়ে নিচেদি অন ধরাই দিলে, তোরাত্তু যেইল্লা ঠিক লাগিবো, ঠিক এই পশুত্তুন এইল্লা হষ্ট লাইগ্যে। তোরা তো এই হষ্ট ইয়ান অনুভূতি গরি ন ফারস, অনুভব তো ন ফস তোরা। ন ফস দে হারন তোরা তো ইয়ান ফেস ন গরস, ইয়ান তো তোরারে তো ন দে। তোরা তো বিলাউয়ারে জীবিত ফুরি ফেলার দে নি। নিজরে মানুষ দাবি গইত্তে লজ্জা ন লাগে? মনুষ্যত্ব তোরাত্তুন নেই, টোটালি নেই। তোরাত্তুন হত্তে যাই বিবেক জাগ্রত অইবো আজও? আঁরা মানুষ অক্কল, আঁরা নিজেরা নিজেরা আঁরার বিবেক হত্তে জাগ্রত অইবো, আঁরা নিজেরা এজো হইত ন ফারি। এক্কা হতা মাথাত রাইবি, সর্বশেষ, আল্লাহ ছাড় দে, কিন্তু হনোদিন ছাড়ি ন দে। আল্লাহর বিচার ঠিকই একদিন অইবো। মানে সদননে বন্দার বিচার বলে তাড়াতাড়ি, আল্লাহর বিচার বলে ধীর স্থির। আস্তে আস্তে একদিন ফাবি ঠিকই তুই। এই তুই জীবিত পশুরে যেভাবে জ্বলাই ফেলিয়স, ইবার বিচার তোরা একদিন ফাবি। হতা ইয়ান মিলাই রাখিস, ফাইল্লে ভিডিও ইয়ান শেয়ার দি রাখ।